ီတရားတွေပွားများအားထုတ်ဖို့ဒီစခန်းမှာလာရောက်ပြီးတော့လေးလာတင်ယူပွားများအားထုတ်ကြရဲဆိုတာကမြတ်စွာဘုရားလေးသင်ခြင်းနဲ့ကဝါရသင်ပါရမီဖြည့်အနစ်နာခံဆွံ့လွတ်ပြီးတော့တပ္ပိညုတဉာဏ်နဲ့သိလာတဲ့သစ္စာ၄ပါးကိုထိုးရင်သိမြင်မှုအတွက်လာရောက်အားထုတ်ကြခြင်းဖြစ်ပါတယ်အဲ့တော့ခုဒီအချိန်ဟာတရားထိုင်ရမယ့်အချိန်ဖြစ်ပါတယ်တရားထိုင်နေဆိုတာဘာလို့တာလဲဆိုရင်ကိုယ်စိတ်ဘက်မှာတတိတွေဝရိယတွေတမာတိတွေတည်ထောင်မယ်ဒီတတိဝရိယတမာတိအစွမ်းနဲ့ယုတ်တေနံတွေကိုအောင်းမိမယ်ဒီယုတ်တေနံနေရာအကြောင်းတိုက်ဆိုင်ရင်ဖြစ်ပေါ်တယ်အကြောင်းကင်းရင်ချုပ်ပြောက်တယ်ဆိုတဲ့ဉာဏ်တစ်ခုရအောင်တည်ထောင်တာဖြစ်ပါဒီယုတ်တိနံနေပေါ်မှာဆွဲလန်းနေတဲ့ဆွဲလန်းနေကိုညံနေပဲပဲတာပါကျွန်တော်တို့ကဆွဲလန်းနေဆိုတာယုတ်တိနံနေကိုဆွဲလန်းနေတယ်လို့နမတ္တကအရင်ဆုံးမသိပါဘူးကျွန်တော်တို့သိတာကတကယ်ရှိတာကလွယ်အောင်ပြောလို့ရှိရင်ယုတ်နံပဲတကယ်ရှိတယ်ဒီယုတ်နံကိုကျွန်တော်တို့ကပုံတရံနေအမည်တွေဝင်လာတဲ့အတွက်ပုဂ္ဂိုလ်တတ္တဝါလို့ကျွန်တော်တို့စိတ်ကစွဲသွားတာအဲ့တော့တရားအားထုတ်တာဆိုတာဘာလို့တာလဲဆိုရင်မြတ်စွာဘုရားကဒေသနာတစ်ခုဟောကြားခဲ့ပါတယ်အဲ့ဒီဒေသနာကဩကတယနာတုတ်လို့ခေါ်ပါတယ်နတ်သားတစ်ပါးကိုဟောကြားခဲ့တဲ့တုတ်တန်ပါမြတ်စွာဘုရားကဒီဝေဩဃကြီးကိုတန်တရားဝေဩဃကြီးကိုဘလို့လွန်မြောက်ခဲ့တယ်ဆိုတာရှင်းပြတာပါဘလို့ရှင်းပြလဲဆိုတော့တန်တရားဝေဩဃကြီးကိုကြော်ဖြတ်တဲ့အခါမှာတဲ့ရက်လည်းမနေဘူးအားလည်းမထုတ်ဘူးတဲ့ရက်နေရင်မြုပ်မယ်အားထုတ်ရင်မျောမယ်တဲ့အဲ့တော့တန်တရားဝေဩဃကိုရက်လည်းမနေဘူးအားလည်းမထုတ်ပဲနဲ့လွန်မြောက်ခဲ့တယ်ဆိုတော့နတ်သားနားမလဲတော့နော်နတ်သားနားမလဲတော့ဒေသနာတုတ်တန်ကပြီးသွားပြီတရားကပြီးသွားပြီအဲ့ဒါကိုကျွန်တော်တို့ကတရားအားထုတ်တတ်အောင်ဒီဒေသနာတွေပေါ်မှာအခြေခံပြီးတော့မြတ်စွာဘုရားဘလို့ဟောကြားတော်လဲဆိုအဓိပ္ပာယ်ကိုအရင်ရှင်းပြပါဒီရှင်းပြပြီးမှတရားအားထုတ်ရအဲ့ဒီတော့မြတ်စွာဘုရားရဲ့တရားတွေကဘယ်မှာပဲရှိလဲဆိုတော့ရှေးစိတ်နဲ့နောက်စိတ်ကြားမှာပဲတရားအလုံးရှိတယ်။ခုမြတ်စွာဘုရားရဲ့တရားတွေကဘယ်ထဲမှာပဲရှိလဲဆိုရှေးစိတ်နဲ့နောက်စိတ်ကြားထဲမှာပဲတရားတွေအကုန်ရှိတယ်။အဲ့တော့တရားတွေကိုလက်တွေ့လုပ်မယ်ဆိုရင်ဘာကိုစဉ်းစားလဲဆိုရှေးစိတ်နောက်စိတ်ကိုအရင်စဉ်းစားပါရှေးစိတ်နောက်စိတ်မှာမသိရင်တရားကဘလုံးမတွေ့မှာမဟုတ်ဘူးရှေးစိတ်နောက်စိတ်ကြားထဲမှာပဲတရားရှိတယ်အဲ့တော့ရှေးစိတ်တဲ့နောက်စိတ်မှာကြော်သွားမှတော့တရားကတွေ့မှာမဟုတ်တော့ဘူးကျွန်တော်တို့ကဒါကြောင့်မလို့ရှေးစိတ်နောက်စိတ်ကိုသိအောင်ကျွန်တော်ဗာနဲ့သင်လဲဆိုရင်ဒီ OG ဒေါ်လို့ကြားရင်ဒေါ်လို့ကြားတာကသောတဝဉ္ဉေကြားတာခွေးလို့တည်တာမနှောဝင်ရင်နောက်စိတ်ကတည်တာရှေးစိတ်နောက်စိတ်အင်္ဂလိပ်စကားမတတ်တဲ့လူဒေါ်လို့ပြောပြမယ်သူခွေးလို့မသိဒေါ်တော့ကြားတယ်ကြားစိတ်ဖြစ်တယ်ခွေးလို့တည်တဲ့နောက်စိတ်မှာနောက်စိတ်မှာခွေးလို့တည်တဲ့တညာမပေါ်အဲ့တော့ရှေးစိတ်နောက်စိတ်ဆိုတာတိတ်ကတ်နေတယ်အဲ့ဒီကြားထဲမှာပဲတရားတွေရှိအဲ့တော့ဒီ OG ဒေါ်လို့ပြောရင်ဒေါ်လို့ကြားတာရှေးစိတ်ခွေးလို့သိတာနောက်စိတ်အဲ့ဒီကြားထဲမှာတရားတွေရှိတော့အဲ့ဒီကြားထဲမှာကျွန်တော်တို့ကရှေးစိတ်နောက်စိတ်မှာသတိလိုက်လိုက်ရင်နောက်စိတ်မှာသတိလိုက်လိုက်ရင်တရားတွေကအကုန်တွေ့မှာနောက်စိတ်မှာသတိမလိုက်တဲ့အတွက်တရားကကြော်သွားပြီမတွေ့တော့
ดาเวเตียสว่าดีเนียเวสิเดลุเปียวจินน่ะถ้าจังมุโลชี้ใส่หนองใส่กูอุทุตรีปิ้วบาจะปฐมาซุงซะปิ๊ดเตียเบมาสิเดสว่าปะไล่ตาโกเบเนียชายะมะสว่าตีตัวไอ้เนาะจินเราตรีสุเปียวจาเลยดาใบแม้จินเราตรีตีเดตรีอ่ะแลงกูเดตรี แรงกูเรียดรีอะไรเนี่ยสวาฟิอาเลี้ยงจริงๆเนี่ยกวาดเต็มปานวิพีเสียเลยมันรู้ไอ้ดรีเราลูแรงสิเลยไอ้ดรีเนี่ยเตียอาทุลัวเราเชื่อใจน้องใจเราด้วยมาบ่หูถ้าจะมุลุเตียมาด้วยนะไอ้ดรีเราเนี่ยเตียอาทุลในลุเตียมาด้วยนะไอ้เราจินว่าดรีกูเบลกูปัวมาเอาตัวเชื่อใจเป็นน้องใจมาดรีกูอยากเอาปัว ไอ้ลูกปู่ปู่สุดาเชื่อใจเป็นน้องใจกูกันไหนหมดตมารีรู้เลยตอนนี้ตมารีอะไรบ้าจังรู้ไหมมันตีเตียอาทุ่งเห็นตมารีรู้เลยรอบเยอะเลยตมารีเชื่อแล้วเขาได้มันจะมีไหมรู้เยอะจังเนี่ยสวาพิยาเอ็ดีตนามาเลยสุทาวิดาสีตมารีไม่คุยยะถาบูดันป้าจานาตีเลยตมารีเชื่อเขาได้มันจะมีไหมตมารีเชื่อนิวรณาเตียงาบ้าโอเปเร่กามิสันนานิวรณา ยาบาระกามิสันนั่นสุดาเลยเอาเงินลบแบบยาบาระตัวโตละที่น่าไม่ได้เอชเนี่ยง่ายเด้ไม่เนี่ยไอ้ยาท่าละดามันจะเดือดยาทุกดอกง่ายอุดิสากุกุสะสิเดียโฮยาดียาเอ็นด้วยปุยะทากี้อะไรเอออุดิสากุกุสะน้องได้แบบยันปูนี่นะสิเดียบยันเลยน่าวิสิกิสะ อาลูกจารียาหูมาหูกันละดีเดียรียาดีอาทุกจารียาหูมาหูกันละถ้าก็นิวรณาเดียรีเอร่าพระเจ้าปอดาวงเชื่อใจมาน้าวใจกับมักกันเนี่ยดีนิวรณาเดียรีเว้นเอาไว้เชื่อใจกูน้าวใจเนี่ยกะไรดันเนี่ยสามปีลูกพานิวรณามาลาเดียจังหูมิชิโร่ปีบีดิ้งกันอ่ะพังหูโลจินาเลยตัวเชื่อใจน้าวใจกะไรดันเนี่ยนิวรณาเดียเลยเปรีบีดา เชื่อใจกูน้าวใจกับกับผู้พาลุเลยตมารีลุเลยตมารีสิอันเนี่ยเชื่อใจน้าวใจกับอะไรแต่เนี่ยนิวรณาเดียเลยเปรีบีดาทุลงนี่เดียมาลุไอ้ดอกนิวรณาเปรีบุเลยแต่อาทุ่มนี่เนี่ยตมารีสิอย่างส่วนเลยตมารีกูเลยจุดที่ท้องนี่เนี่ยพาลุผู้เลยเชื่อใจน้าวใจกับผู้เลดุยลงงานอ่ะเชื่อใจน้าวใจกับไหนตมารีเลยสิเรนิวรณาเดียเลยเปรีบีดาไปพี่ตัว น้องโมเสียนตมารีส่วนจีโน่เซนเอโกเปียโร่เซนเอโกเปียนวิบัตินาบลูกัวแม่มันดิวจีโน่รู้ว่าที่เนี่ยมาเซนสุราปิญญาหนึ่งไม่อายุในเวชีเดแต่ช่วงจาวูนาวารีเนี่ยเนี่ยสิไม่ได้อาทุลุเสียนตัวหนึ่งไม่ดิวด้วยเจ้าตุ้มยาดีอะไรเปียโร่เลยเล่นในด้วยเดพยาบุญในด้วยเดบ่เนาะ กูมีนี่เลยชัวกูมีนี่เลยกูมีน้าวะเลยแต่หนึ่งไม่จีเว้หนึ่งไม่สุดแล้วตมาท่าเลยเห็นไหมตมารีอาเราตุกองลาบีหนึ่งไม่กูมีนลาบีที่หนึ่งไม่อายุมามาสิกะที่ยิงลาบีถ้าตมาท่าเวชีเดียดถ้าตมาท่าโอ้ดิลูกสองปีเลยเลยดาวตมาท่ายานิกาลูกขอบาร์เองคู่จีนเราดีมาเต้นเนี่ยวิบัตินายานิกะ เชื่อใจน้าวใจกับพี่อ่ะดีเนี่ยยุ่งเนี่ยหัวใจเอาไม่รอดถ้างั้นจีนเราดูว่าดีขึ้นมากะตมารีที่กูตีท้องในเนี่ยเชิงในลุยามียาจ่าไอ้เราสวรรค์สักกูอยากจะมาเยี่ยกูอยากหายาเด็กกูอยากเชิงเบี้ยมุไอ้เรากะเลยจีนเราดีขึ้นมาเลยริเซียเราพี่อ่ะพี่อ่ะด้วยไม่รู้ดีขึ้นมาอะไรเซียนยาบุไม่พี่อ่อนเนี่ย กายะกระดาดรีสุรากูกายะมากูกายะมาอายุปอร์ไรกูกายะมากูกูมาปอร์เรอายุดาวมาดรีอะไรไหนเนาะอู้เกะกายะกระดาดรีดาวมาตีท้องในยาเราอู้เรศยาเราเอียพี่บ้านไอ้ดิโรจีโนรู้มาตมาท่ายานิกาเนี่ยเชิงอะไรเนาะนั่นคืออะไรที่เชื่อใจน้าวใจกูจีโนเต็นเดลล่ะนั่นคืออะ ลูกเรียกอย่างเต็นเดลเดี๋ยวจีดอสวนเนี่ยดอลูจานะเชื่อใจคุยลูกดีนะน้าวใจสัวฮะเช่นเชื่อใจน้าวใจกูจีโนรู้ที่เด็ก
นี่ปัญญาคุณจะรู้ยาล่ะยาอะไรได้ค่ะชื่อสิ่งนั้นสิ่งที่เนี่ยคุณจะรู้ดีท้าวด้วยตัวตมารีไทยเหล่าลู่เลยไอ้เรื่องสาบีนี่เนี่ยที่ตมารีก็มาดีเสียรอพยายามขณิกาตมารีปีเดียวพอเดี๋ยวเสียรอยู่เรามันต้องสตูดาสันที่เตะสัญญาไม่ยกเลิกดูมีนี่ยกเลิกดีเย่ จำมาพระมัตยารีปเทวีโรตีโรโรอาวโรวายโรเวนนาแกนนายาตาดาริกุลิโสคุณเต็นอะไรขจารอจินารู้ว่าตุลุกุลุมันนาเลยละตุลุกุลุพยอมะไอ้ที่จอมะจินาว่าชีราวเล็บยาวเจนเล็บยาวที่ราลีเวตีแต่ที่อาจจะคุ้มมีอย่างพันก้าจินาว่าดีดูได้นาเลยเดี๋ยวคุ้มเชื่อละ ชีเราเล็บยาวเจนเล็บยาวที่ดาลีเวตีชีเราก็เตจังงานเนี่ยที่ดาตงชีเราเนี่ยเจนนักขุดใจไหลที่ดาแต่ที่อาจจะคุยปอลามีชีเราเนี่ยเจนลุไลลุเชนชีเราเนี่ยเจนสิเดแต่ที่อาจจะคุยแบบเจ้ามาที่แต่ที่อาจจะคุยมีอย่างพันสุดเลยเหรอที่นว่าเชื่อเอ้าตัวเชื่อใจเราจะอยากได้ไปเลยแต่ที่อาจจะคุยมีลุเชนเชื่อใจกูมีมีแต่ที่อาจจะคุย จะนว่าดาวเต็นไหนล่ะจะนว่าเชื่อใจเราเสกุบลูกกันไอ้แต่ที่อาจจะคู่ตมารีบลาวลูเลยไอ้แต่ที่อาจจะคู่มีลูเชนตมารีอ่ะลงเล่าไปไอ้ดาวกูแบบขณิกาตมารีโลนั่นแม่แต่เช่นเดนั่นแม่แต่ดาริอาเจ้าหมดลูกเดาผัวเจ้าแม่แม่แต่เช่นเดียร์ไอ้ดอกแต่ที่อาจจะคู่ปอเร่ปอเร่ขณะขณะขณะ มีอย่างแต่ที่อาจจะคุยเรื่องโฟกัสมีตาตมารีจะโฟกัสปะปาลีลูอาเอกกระดาษเองเลยลูอาพอยต์เดสเนสเลยรีเซียร์เราพี่กวาดจานลีเก่าดาเลยแต่ที่อาจจะคุยกวาดจานเก่าดาเจนนอร์ลูเรนนั่นแหละคอมมอนสกัดอยู่แล้วโฟกัสมีโฟกัสไอ้นั่นเลยมีไอ้ตมารีเจนนี่มาป่าเราชีเราดีเจนนี่มาป่าเวเนที่ดานลีกูแบบโฟกัสมีอย่างเก่า ไอ้ตมารียายเนี่ยตมารีบลาลุเลยไอ้ดิลาลุเลยชาเนสาวซาจิชาเล็บยาวซาเล็บยาวยาดาลีเวทีแต่ที่อาจจะคุยเอาลุล่ะชายาดาวตีดาวิญญ์บอลุตีดาเนื้อเสียงพี่ออกมาเนาะทารีกูเอ็งบาดว่าจริงเลยโลกามาลุยเลดลามาพี่ออกเนี่ยจะคุยพี่ออกเนี่ยตัวกวดจอมยิมีดาหัวเบก้าฮะ จีนารู้ว่าแต่ที่อาจจะคุ้มสุดเสียบาโกเตียนนั่นแหละตัวเชื่อใจกูมีอย่างพังไงนะแต่ที่อาจจะคุ้มกับบาโกพังไงนะเชื่อใจเสียกูเป็นออกมาเชื่อใจน้องเสียกับยังไงด้วยอะมาบ่หูพับยูรู้เลยเสียอะไรจริงมาน่าเสียใจมันเชื่อกูเชื่อใจเดียพี่นี่รู้น้องเสียเดียมีอะไรมีมิวเป็นออกมามีอะมาบ่หูอันนี้เนาะจีนารู้ว่าเสียเสียกูเป็นลูกที่อะไรตัว อายุงูตีเด็กเล็กขนาดเนี่ยเวจินารู้ว่าสิ่งกูตีอะไรแต่จานุมันนี่รู้ว่าสุนุยไว้เนี่ยมาสุนุยเรียกข้ามาเชื่อสิ่งกับปอบีชกตัวเลยน้องสิบพี่มาตีอะไรน้องสิบด้วยบาลีทากเกลเลยตัวเชียร์ลิชันทากเกลเลยสิบแบบนี้เล็กขนาดลิชันทากเกลอายุงูตีเด็กเล็กขนาดลิชันทากเกลไอ้ดอกเบสซาเกย์กับซาเกย์จี จีวาวิญญ์นี่เบียดยามะยาดาลีปอดอะไรแต่เนี่ยจีวาวิญญ์บอลุเบยยาดาปอดเลยลักษณะจีวาวิญญ์บอลุจีวาวิญญ์มาบอกว่าเป็นที่ยาดาอุมาติอุที่เราต้องยันยีเลวะยันยีเลวุลูเรยันยีเลเรตัววิญญ์นี่กูใจยามะมะหูลักษณะกูเบียดยามะไอ้ดอกยาดาลีปอดอะไรกะพะบอลุเลยดอกจีวาวิญญ์บอลุ เชียวเล็บยาวเจนเล็บยาวที่ดาลีเวทีที่ดาดีดากายาวเวียนบอลลูถ้าแต่เดียร์คู่เป็นแล้วเชียวกาเตสุนเจงานเนี่ยที่ดาตู้ถ้าลูไปน่าเลี้ยงเตี้ยไอ้ที่ดาลีอยู่ที่วิสุยเชื่อสิ่งนั้นสิเกลือเว้ยก็จะเก่าไปเนาะจีนารู้ว่าเยี่ยวจีเอเร่จีนารู้ว่าเอเร่ากูจะมาเก่าไหน ไปไปเลยยีกันเอเร่ยีปามาเราก็จะต้องมุมมีเราเสียเยยีเอเร่เสียมาบ่ได้ยีมาบ่อู้เอเร่ไปบ่ได้กาย
Di siapa ma ira beti jitau ni. Jiba ma do tenya jatuh lah. Jangan lupa, ada ibian tu awi. Yesus dah tu mian biar lompat lah. Kucing biasa bandar dia, ira beporis. Jima bane. Yesus dah ada ibian tu awi. Tenya iya, ada kahayu ibian lara. Menaya lebih awi, ada ibian datang. Tenya ada kusi dah. Jangan lupa, tenya dia suatuan. No? Tak jangan lupa, tadi ada ku milusin, biasa bandar dia. Biasa bandar dia tu apa? Bahu jadi nak. Sesi bi, nasi kat ribu lah. Tapi biasa bandar dia. วิบัตินาจะพิสูจน์เป็นเดเรชัวเร่จ้าวจ้าเล็กเขาดีจังไหมไอ้ที่ตั้งอ่ะโซเล่ทัลลูมิอาดลูน้าวจ้าเล่ทัลลูมิอาวปีตั้งพิสูจน์ไปไอ้ที่ตั้งโอจ้าเร่ตัวดาวเนี่ยเล่โซจ้าจินุเล่มิอาดลูน้าวจ้าจ้าจินุเล่มิอาวไอ้ดอกที่ตั้งยุ่งเนี่ยตัวดาวเนี่ยพิสูจน์ไปไหมไอ้ดอกจ้าไก่กูเว่ปอดว่าเนี่ยจ้าไก่ตัวดาวเนี่ยปอไก่กูเว่ เจ้าดาวเงินแล้วพี่ย้อนนักการตรีนักเศรษฐีไล่ได้ผู้บัตรนายกว่าเชื่อใจกูนักเศรษฐีตรีพี่พี่สูบมันเต็มไอ้แตงโอเล็กเข้าแตงลุลุเล่นเล็กเข้าปานไล่ได้เนี่ยดีเล็กเข้ากับตุ้มยาเต็มนะจ้าเรื่องเทมาบ้านเล็กเข้ามาบ้านเลยแต่เนี่ยติดเปลี่ยนตัวพี่สูบมันไม่เต็มหรอกติดกับอายุป่าตัวเล็กเข้าแตงไม่เอาแตงไหม จ้าเนี่ยแต่ไหมดีเล็กเขาจีอาจ้าเนี่ยใช่ไหมเล็กเขามาเปล่าแต่ไม่เปล่าดีเล็กเขากลับไปอ่ะติดกับกองแต่ยาอยู่เลยแต่เปลี่ยนป่าตัวเด็ดเด็ดเจ้าสุบันมาเตะเด็ดเด็ดวิบัตินะมาไทยเชื่อใจน้าเสียมากันไหนจ้าไม่จริงหรอวะไอ้ดอกเล็กเขาสวยเป็นเนี่ยไปยีเต้าจีเอเด้ยีสวามิสิวเป็นเนี่ยแต่จีลีวามิสิวแต่เกเรห้าเพียงผู้ดูราชีอ่ะ แต่จำมันเลยเชื่อใจน้าเสกกับผัวหุ่นยาอาถรรพ์ตมารีเลยนะถ้าเวลาคุณโดนไอ้กูเล่าหนีได้ผ่านด้วยเล่าหนีได้เชื่อใจน้าเสกกับผัวเดี๋ยวไปเลยตมารีเลยตมารีก็โกลเลยแก่เด็กเชื่อใจกูน้าเสกเนี่ยตมารีเชื่อกับบิดามั้ยเชื่อใจกูน้าเสกเนี่ยแก่เด็กไปเว้นยังกูเลยเสกกับมาเปียโนไอ้ดอกที่ตมารีกูผ่านไอ้ที่ทองเลยดูวิริยาไอ้ที่ทอง ตมารีโอบานะที่ทางเลยวิริยะในที่ทางแล้วก็ดาวเสียวิริยะเนี่ยวินลีทวีมาวินลีทวีอายุงูตรีเนี่ยเอาไหมวิริยะเนี่ยที่อายุงานนี่เปรี้ยกูมาเปียงสังสักวิริยะเท่าปั่นได้ดาวเลิกวิริยะอุจจารย์เต็นหามาที่ตรีกูเปรี้ยวจำดาววินลีทวีอายุงานนี่ตรีกูเปรี้ยวจำน้องวิริยะเนี่ยจะได้เต็นหามะ เปลี่ยนเรื่องนั้นไหมเปลี่ยนสวยของแม่วิริยะเนี่ยจะได้เต็นหน้าไหมแต่ในจ้าไหมเปลี่ยนสวยของแม่วิริยะเนี่ยจะได้เต็นหน้าไหมนาเรเปลี่ยนสวยของแม่วิริยะเนี่ยจะได้เต็นหน้าไหมวิริยะอาชีพจริงวิริยะอาเก่าหลานเลยสิไออายุมามาตรีอาเอาไหมตมารีสอบเชื่อแล้วตมารีเชื่อแล้วเชื่อใจน้องเสียกัดดัลล์เชื่อใจน้องเสียกัดดัลล์มาตรีอายุดีนั่นเองเอาไหมไหมเชื่อใจกันแต่งานเยอะ ไอ้เดี๋ยวที่ยุ่งเนี่ยตอนนี้ตอนนั้นวันนี้เนี่ยไอ้เดี๋ยวที่ยุ่งเนี่ยเนี่ยพี่แต่งพี่เนี่ยลูกแต่งเสียงลูกเลยจังได้ใจพี่เด้จังกินเนี่ยชกเด้พี่จังชกจังเนี่ยตีพี่ว่าพี่ชิ้นชกจังสระเนี่ยพี่ว่าเนี่ยลูกพี่แต่วิบัตินะเนี่ยเนี่ยแล้วพี่ว่าสวยเปลือกตัวนะเนี่ยพี่เห็นแบบเปลือกเลยสวยเปลือกแต่ในเนี่ยพี่เห็นสวยเปลือกเด้ สวยเปลือกลูกเสียงกิเลสตาเนี่ยไหนไหนเนี่ยขณะเนี่ยไหนไหนบ้างบีบีไหนบ้างยาวตัวนี้ถ้าจำมันลูกคือวินเลทัวร์ลีอายุงดรีเนี่ยเอาไม่แม้เอราวุรียาเนี่ยปั้นบูทามสักไต่ปั้นมุ้งแม้สักไต่เต็นหามะมาสักเช่นเนี่ยมาดีเสียเราพี่ไอ้เด็กอันนั้นพี่วินเลทัวร์ลีอุตินเนี่ยเย่เย่ขัดตัวตัวสูงเนี่ยดีวินเลทัวร์ลูกขัดตัวตัวสูงเนี่ย มาสิไอ้ลูกมาโมยมาสิเสียเราพี่อยู่เผาในใบในไทยในที่เดียวอายุตัวคู่ที่ตัดดีเนี่ยจะได้ไล่เอาไม่เนี่ยมาไม่ใช่เนี่ยไม่ใช่เอาไม่มีเงินชีวิตลูกกูเนี่ยเต้นต่อยากูวิริยะเต็มมาแต่เดียร์อาทุนนี่แบบดูเลยตมารีพี่เอาลูกกิเลสตาจามทุกอย่างลูกเชื่อใจน้องสิ่งกูกัดวิริยะเนี่ยกัดกูอ่ะตมารีส่วนเนี่ยมันกันไหนเลยวันนี้กันวิริยะเนี่ยกัด วิริยะเนี่ยเชื่อใจน้องสิ่งกูกัดทำมากิเลสตาจามทุกมาจะนั่นรู้ว่าเนาะกิเลสตาจามทุกมาใช่ป่ะเนี่ย
ไอ้ดอกอะคุนมโหตัตตะ 3 ใหญ่ยุบไปได้ขาจ่อวินลีถั่วลีตมุบไปในพ้องในมิมิ 2 ตะยะอายุตะคู่บ่มาดีตรีเนี่ยอ้อมไม่ไปวริยะเนี่ยเสร็จไตกัดทํามาဖြစ်ไปได้มิมิลงงานกวยน้าเลยมาဖြစ်ไปเนาะอะคุจันเนี่ยเฉยมาวินลีถั่วลีมาตรีวริยะตมารีติท่องมาဖြစ်ไปได้